애기가 달랑달랑 달려있어. 삥 돌아가는 거야. 저 앞으로서 이렇게 돌아야 되겠다. 그치? 응. 나오지? 응. 이야, 멋있게 나온다. 그거 엄마 보내줘. 응. 이거 찍어라. 되게 이쁘다, 이거. 가을산 뒤에 봐봐, 우리 빌리. 가자. 이야. 발목까지 올라오는 건 아니긴 한데 예. 이게 발을 조금씩 끌잖아요. 네. 그때 위에가 이렇게 덮여져 있으면 좋던데? 아, 계속 찍고 있었는데? 아, 귀여워. 진짜 귀엽다. 얘 왜 다리. 약 300m 앞 50km 신호 위반 과속 단속 구간입니다. 윌리, 삐졌어? 말 걸지도 마? 두기 째려봐. 뭐야, 왜 와? 빌리. 두기가 나 밀었어. 봤어? 두기가 나 밀었어. 야, 왜 나 밀어? 두기야. 뭐야? 맛이. 아까 그거 다 마시고. 아까 많이 마셨어. 안 마신다, 안 마신다. 빌리, 물. 빌리, 물. 빌리야, 물. 안 마신다. 아, 예뻐. 얘 또 풀 먹고 얘 맨날 이래. 안 먹어. 어머, 저 안 새끼는- 먹어? 웃긴 새끼네. 이제 없어, 아저씨가.